การทำบุญหาคนตาย ยิ่งมีความสงบเยือกเย็นมากเท่าใด ยิ่งเข้าใจวิปัสสนากรรมฐานมากเท่าใด ประกอบกับของทาน ประกอบกับของทานที่ออกจากความบริสุทธิ์ ถึงสิเป็นอาหารอันเกิดจากสัตว์ก็ตาม แต่ว่าสัตว์เหล่านั้นเฮาบ่ได้เป็นผู้จัดสรรและนำมาหาฆ่าเอง บ่มีเจตนาในการหาลักษณะนั้น เป็นการซื้อออกมาจากหม่องอื่นที่เขาทำกันอยู่แล้ว ประกอบกับจิตที่บริสุทธิ์ อาหารก็บริสุทธิ์ การอุทิศบุญย่อมถึงบุคคลผู้ตายไป นั่นแหละ บ่ได้ขึ้นอยู่กับพิธี บ่ได้ขึ้นอยู่กับว่าคนสิมาหน่อยมาหลายเด้ นี่ที่ทุกคนพากันหลงงมงาย พากันเฮ็ดตามพิธีอยู่นี่ บางคนออกปากว่ารู้อยู่นั่นแหละ หังเฮ็ดหนักกว่าเก่าอีก รู้อยู่เต่าพะโล้เฮ็ด ถ้าแม่นโทษคือได้โทษ 10 เท่า คือเจ้าของเป็นผู้รู้ แต่ว่ารู้อยู่หังเฮ็ด เข้าใจบ่ล่ะ หนัก 10 เท่าเด้อันนั้นนะ จั่งว่า องค์ใดองค์ใดก็ตาม เริ่มต้นมาแต่พระพุทธเจ้านั่นแหละ การทำบุญอุทิศหาบุคคลผู้ตาย ผู้นั้นผู้นี้เนี่ย เพิ่นให้ทำด้วยความบริสุทธิ์ใจ แม้นของทานนั้นจะน้อย แต่ว่าใจนั้นบริสุทธิ์ในการกระทำ อาหารก็ประเภทเป็นพวกเนื้อสัตว์ เพิ่นก็บ่ได้ให้ไปจัดหามาด้วยตนเองนะ ฆ่างัว ควาย เป็ด ไก่ ปู ปลา หยังก็แล้วแต่ ส่ำนั้นมันก็กั้นเบิดแล้ว เนี่ยเพิ่นจึงเอิ้นว่าอาหารไม่บริสุทธิ์ อันเกิดจากจิตที่ไม่บริสุทธิ์ มันเป็นไปได้อยู่บ่ ฆ่าผู้อื่นให้เจ้าของได้บุญนะ ฉะนั้นวิธีการแก้ในการจัดหาอาหารเหล่านี้ ก็คือว่าไปเอาตามโรงฆ่าสัตว์ ที่เขาเฮ็ดไว้เรียบร้อยไว้แล้ว เฮาบ่ได้ไปกังวลในการไปจัดหาซื้อเอางัวเอาควายตัวนั้นตัวนี้ เอาหมูตัวนั้นตัวนี้ เอาเป็ด เอาไก่ เอาปลา เอาปู เอาหอย ต่างๆ นานา นี่คือความบริสุทธิ์ทางด้านอาหาร คือบ่ได้เกิดจากการฆ่า อันหนึ่ง อันสองก็คือว่าถ้ามีเหล้า ขาดเบิดคือกัน เนี่ย ทั้งฆ่าสัตว์ ทั้งกินเหล้า ทั้งมีเครื่องมหรสพงบกัน รื่นเริงบันเทิง เมามัน เห็นบ่ล่ะ ทำให้จิตตกอยู่ใต้อำนาจแห่งราคะ บ่มีได้บุญกันแล้วกัน มีแต่นรกนั่นแหละ ได้บาปมากที่สุดเลยพวกนี้ บัดนี้ไปดึงเอาสงฆ์ ไปดึงเอาพระสงฆ์เข้ามาเป็นเครื่องประกอบในพิธีการแห่งความสนุกสนานเมามัน ได้แต่บาป บ่ได้บุญเลย บาปล้วนๆ จึงบอกว่าทุกคนจะไปหาพากันลงทุนซื้อนรกเถอะ พวกเฮาเฮ็ดไปของเฮาเรื่อยๆ นี่ แค่มาจังหัน แค่ใส่บาตรนี่ หรืออุทิศไปนั่นน่ะ ได้บุญยิ่งกว่าว่าไปฆ่าสัตว์ต่างๆ ได้บุญเทียบบ่ได้กันแล้วกันนะ จักสิอธิบายว่าจั่งใด คนพาลสันดานหยาบ มันก็เว้าไปตามภาษามัน ภาษาที่มันบ่ฮู้บ่เห็นหยัง แม่นบ่ล่ะ มันก็เว้าเข้าข้างตัวมันเอง เป็นการเป็นงาน ถ้าบ่มีเหล้ามียา มันสิคือบ่ นั่น มันบ่ได้คิดถึงเรื่องบุญเลยเด้ มันคิดเป็นการเป็นงาน ถ้าสิจัดงานสนุกสนานเมามันแนวนั้นก็คือ จะประกอบไปด้วยพระสงฆ์เถาะ สงฆ์เป็นผู้รู้ สงฆ์ก็มีส่วนผิดเด้ บ่แม่นได้ว่าบ่ผิด อยากว่าล่ะ เจ้าของเป็นผู้รู้ เจ้าของเป็นผู้รักษาความจริงโดยธรรม โดยวินัย แต่ว่าไปเป็นเครื่องประกอบให้เขา เพื่อเห็นแก่ลาภสักการะ เห็นแก่เงิน เห็นแก่ลาภยศสรรเสริญ เห็นว่าพวกเจ้าว่า ผิด เด้อ เขาก็ได้คือกันน่ะ นรกคือกันน่ะ แต่ว่าพวกเฮานั่นบ่จำเป็นต้องไปเฮ็ดคือเขาดอก เฮ็ดไปตามที่เจ้าของภาวนาเห็นนี่แหละไป เนาะ เหล้านี่เป็นเครื่องที่กั้นเบิดทุกอย่าง เบิดเลย บ่ว่าสิบุญอันเกิดจากหยังก็ตาม เกิดจากการให้ทานก็ตาม อิหยังก็ตาม มันขาดด้านปัญญาไปแล้ว โตเทยพราหมณ์มันถามพุทธเจ้า ศีลห้าข้อนี่ข้อใดหนักที่สุดพระเจ้าข้า สุราหนักที่สุด แล้วเพิ่นก็อธิบายหนักจั่งใด แล้วก็สมมุติว่าผมนี่ ซื้อเหล้ามากินเอาเอง ผมบ่ได้ไปเบียดเบียนไผ เห็นบ่ ความโตเถรพราหมณ์เพิ่นถาม พระพุทธเจ้าเลยตอบและไขปัญหาให้ เธอรู้หรือไม่ว่าบ่เบียดเบียนไผ เธอคิดว่าร่างกายนั้นเป็นของเธอหรือ นั่น ชีวะหรือชีพหรือชีวิตแห่งนั้นก็เป็นสัตว์อันหนึ่งเด้ ที่จิตเข้ามาครองแล้วใส่ความหลงของเจ้าของว่าเป็นของตน นี่คือทำให้ผู้อื่นเมามันหรอก เมามันมัวหมอง จนเกิดความเป็นง่อยเปี้ยเสียขาปัญญาอ่อน ทุกคนเมื่อมีกินเหล้าเข้าไปแล้ว การโกหกย่อมเกิดขึ้น การโอ้อวดย่อมเกิดขึ้น การพูดเสียดสีทิ่มแทงย่อมเกิดขึ้นนะ การลามปามลามกย่อมเกิดขึ้น นั่น บางคนเมาแล้วก็ไปหาข่มขืนคนก็มีแม่นบ่ ฆ่าสัตว์ก็มีแม่นบ่ ที่เฮาเห็นอยู่ซุมื้อนี่ นำบ้านนำเมืองนี่เนาะ สแต็กเหล้ามันบ่มีกับแกล้ม มันบ่มีแม่งจักคนดอก แม่นบ่ล่ะ จั่งซั้นแล้ว แล้วก็เปิดเสียงเพลงดังหึมหำหึมหำม่วนแต่มันนั่นแหละ แม่นบ่ล่ะ แม่นบ่พวกเจ้าว่าซั่น ฆ่าสัตว์ก็อยู่ในหั่นเนาะ ลักทรัพย์ก็อยู่ในหั่น ลักหม่องใด ถ้าว่านั่นนี่กูก็ไปนั่นตัว ลางเทื่อมันก็ไปลักเอามะขาม ลางเทื่อมันก็ไปลักเอาตะไคร้ เอาข่า เอาขิงเนาะ คำว่าลักนี่ มันคือว่าบ่ได้ขอ ของไผก็ซ่างบ่ได้ขอ เดี๋ยวนี้ไปหาลักเป็ดเขามาฆ่าเพิ่น นั่งหนักกว่าเก่าอีก ผิดวัตถุข้อ ถ้าบางคนบ่ไปหาข่มขืนคนบัดนี้ มันก็เว้าลามปามข่มขืนทางใจ จักบ่ล่ะ มันเลยผิดทั้งห้าข้อนั่นแหละ ผิดหมดเลย นี่ว่าหนักอันยังว่า แม่นหรือบ่แม่น พวกเจ้าคิดเบิ่งดีเด้อ อยู่ห่มขามพวกเจ้าเด้ แดกเหล้าแล้วมันก็เว้าลามปามไปหาทุกคนตัว แม่นบ่ล่ะ เพิ่นเบิ่งแน่จั่งซั้นจั่งซี้ แต่มันเดือดร้อนหนักหัวโคตรพ่อโคตรแม่ มันว่าจั่งซั้นใดเนาะ จั่งซั้นแล้ว เขาว่าเขาดีเด้นั่นน่ะ พวกเฮาเลว จั่งซั้นแหละ เราเปรียบเทียบ จั่งซั้น คนดีเป็นจั่งซั้นบ่ กินเหล้าเปิดเพลง เว้าพื้นคน ด่าคน เว้าเสียดสี ได้ทิ่มแทงเนาะ หาลักมะขามเขาบ่ หาลักข่าเขา ขิงเขาเนาะ นี่เป็นจั่งซั้นแหละ ทำลายเบิดทุกอย่าง ฉะนั้น การจัดงานทำบุญหาผู้ตาย หรือบ่ตายก็ซ่าง ทำบุญหยังก็ซ่าง ที่ขึ้นชื่อว่าทำบุญนะ คือเอาคำว่าบุญขึ้นนำหน้า แต่ว่ามีการฆ่าสัตว์ มีเหล้า และมีเครื่องบันเทิง บ่ได้จักอย่างเลย ได้แต่บาป ได้แต่นรกนั่นแหละ เพิ่มขึ้น เพิ่มขึ้นในบาปในนรกนั่น แล้วก็ไปดึงเอาพระสงฆ์องค์เจ้าทั้งหลาย เข้าไปเป็นเครื่องประกอบในพิธี ถ้าบ่มีแนวมื้อนี้ก็เฮ็ดบ่ได้เด้เนาะ เห็นว่าพวกเจ้าว่า เขาคือบ่จัดม่วนแต่เขาโลดหั่นนา แม่นบ่ซั่น คือจัดงานกินเหล้าเลี้ยงกันแต่เจ้าของโลด งานบันเทิงเลี้ยงเหล้าเลี้ยงยาสุราเมามัน เนี่ย เพื่อทำหาคนตายคนนี้น่ะนะ เนาะ อย่าเอาคำว่าบุญว่า ทำบาปหาคนตาย เข้าใจบ่ ทำบาปหาคนตาย นางนี่ขออุทิศบาปให้ถึงแด่นางนี่ เนาะ บ่ได้ว่าทำบุญเด้ ภิกษุผู้เข้าไปในงานก็เป็นบาป จักบ่ล่ะ ไม่ให้กล้าเว้าหรอก เว้าแม่งโลดล่ะ เนาะ เว้าโลด เขาได้ยินได้ฟังอยู่ก็ให้เขาไปศึกษาในพระไตรปิฎกเบิ่งดู พุ้น ไปเอาคำสอนพุทธเจ้ามาเทียบที่ ของเฮาก็เอาของเพิ่นเว้าคือกัน แม่นสิเว้าคนละคำเว้าก็ซ่าง ก็มีจุดหมายและความหมายอันเดียวกันนั่นเอง นั่นแหละ พวกเจ้าว่ามันได้เป็นบุญอยู่บ่ บ่ได้จักอย่าง เสียดายเงินแทนที่สิสร้างประโยชน์เนาะ ต่อสาธารณะเนาะ ถ้าสร้างประโยชน์ต่อสาธารณะ ไปเฮ็ดศาลาไว้ริมทาง ได้บุญกว่าอีก เห็นบ่ หูประมาณบ่ได้ ถ้าเฮ็ดสาธารณะริมทางล่ะ เฮ็ดศาลาหม่องคนกายไปกายมาได้นั่งพัก ได้บุญกว่าเด้นั่นน่ะ ผู้ใดไปนั่งพักเขาก็ได้อานิสงส์ อานิสงส์เป็นสาธารณะพร้อม อันนี้บ่ได้หยังดอก ได้แต่บาป แต่ว่าขี้คุยอวดอ้าง อวดอ้างหยัง เบิดเท่านั้นแสน เท่านี้แสน โอ้ย เมื่อย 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 แต่ว่าก็พอใจละ คักๆ ว่าเลยละ แต่ว่าภูมิใจหลาย ทั้งเมา ทั้งขิวเหม็นอยู่พอส่ำนั้นแหละ ว่าได้ทำหาคน ทำหาผู้นี้ นั่นแหละ ลงทุนสู่นรก บอกเต็มๆ โลด เห็นบ่ พระป่าเขาเจ้าบ่ค่อยไป บ่ไปซะเลย บ่ว่าแต่บ่ค่อยเนาะ คนตายจังซี่ นิมนต์ให้ไปสวด เพิ่นถามโลดเด้ มีเหล้ามียาไฮโลอยู่บ่ ถ้าว่า โอ้ย มันบ้านเมืองใดมันบ่มีจังซี่ ไปเอาหม่องใหม่ซะ นี่ เป็นจังซั่นเด้ แล้วพระป่า พระกรรมฐาน พระเขาเจ้าละกิเลสเขาเจ้า ความอยากได้ใน ไปเอาซองในงานเขาเจ้าก็บ่อยากได้ อยากว่าล่ะ เขาเจ้าละกิเลสเขาเจ้าเอง ส่วนผู้นั้นสิซังหรือบ่ซัง สิเคารพนับถือหรือบ่เคารพนับถือนั่นน่ะ เพิ่นบ่ได้เอามาถือใส่ใจเด้ ที่เพิ่นมาละกิเลสของเพิ่นต่างหากสิเด้ บ่ได้ไปบวชหากฐินผ้าป่า บ่ได้ไปหาเอาซอง บ่ได้บวชเอาพรรษา แม่นบ่ล่ะ ที่บวชเพื่อละ ละความอยากของเจ้าของเองนั่นแหละ คุ้มค่าเด้ล่ะ ผู้เพิ่นบรรลุแล้ว เห็นบ่ บาดเพิ่นออกจากป่ามาแล้ว เพิ่นมาซอยโลกซอยชาติเนาะ ตะกี้เพิ่นอยู่แต่นำดงนำป่าอยู่ผู้เดียว มีผู้ใดไปหัวซ่ากับเพิ่น เป็นไข้มาลาเรียสิล้มสิตาย ฟื้นคืนมาได้ บาดเพิ่นมาเฮ็ดผิดใจ เขามาเคียดเพิ่น เนาะ สูไปบรรลุธรรมให้เพิ่นบ่ เพิ่นมาหาเว้านั่นเว้านี่แหละ แม่นบ่พวกเจ้าว่า เพิ่นไปสร้างโบสถ์สร้างศาลาอยู่ไส เพิ่นบรรลุธรรม เพิ่นยังออกมา จั่งมาเทศนานั่นนี่ให้ฟัง แล้วเรื่องลึกลับซับซ้อนในการปกป้องโลกนั่น โอ้ เยอะกว่านั้นอีก พวกหูหนวกตาบอดมันสิรู้จักหยัง ขนาดตาเห็นๆ อยู่นี่ บ่ได้มีอิหยังเกี่ยวข้องกัน สมมุติว่ามานิมนต์เพิ่นไป ถ้าเพิ่นเว้าผิดใจก็ด่าเพิ่นเคียดเพิ่นเนาะ ด่าเพิ่นเคียดเพิ่นก็เจ้าของลงนรกเอาเองแหล้ว เพิ่นบ่สะออนเด้ล่ะ บาปก็เป็นของเจ้าของ ยิ่งเพิ่นบรรลุคุณอันเหนือมนุษย์เท่าใดก็ตาม บาปยิ่งมากกว่านั้นเท่านั้นแหละ ด่าพระอรหันต์บ่ แต่มันตกนรกก็เจ็ดพระพุทธเจ้า แปดพระพุทธเจ้า โอ้ย บ่แม่นเว้ย 10 กว่าพระพุทธเจ้าจั่งขึ้นจากนรกได้ แต่พระอนาคาเด้ เจ็ดพระพุทธเจ้า ถ้าพระสกิทาคาเด้ ห้าพุทธเจ้า ถ้าพระโสดาก็อยู่ประมาณเดียวกัน ไม่ต่ำกว่า ไม่ต่ำกว่า มันธรรมดาเด้แนวนี้ เขาเจ้ายิ่งละได้มากเท่าใด คุณวิเศษของเขาเจ้ายิ่งมีมากกว่านั้น บ่ได้เฮ็ดตามใจกิเลสไผเด้ มันนิมนต์ไปงานคนตายจั่งซี้ เพิ่นสิถามก่อน มีเหล้ามียาอยู่บ่ มีการพนันอยู่บ่ ถ้าว่า โอ้ย มันก็มีเป็นธรรมดาแล้วจั่งซี้ บ่ไป บ่ไปอีหลีนี่แหล้ว ถ้าว่าบ่มีจั่งไป มีนั่นมีนี่ มีนี่มีนี่บ่ โอ้ บ่มี รู้จักธรรมเนียมประเพณีของพระป่าอยู่ ผู้ข้าก็เข้าใจอยู่ ก็ได้ศึกษามาอยู่จั่งซี้ ไป ไป โลดล่ะ ไปแบบนั้น บ่ได้ไปเอาซองเด้ บ่ได้ไปเอาเงินเด้ สวดเดียวแล้วก็เอาเงินซองนั้นคืนเขาซ้ำ แล้วก็ล่ะ คืนซ้ำ มีของนำเจ้าของเองที่มันมีอยู่แล้วในวัดนี่ มีหยังพอเอาไปซอยไป นั่น เพิ่นเฮ็ดจั่งซั้นเด้ เพิ่นบ่ได้ไปเอาเด้ แต่พวกบ่จักหยังเด้ เปิดเบิ่ง 20 บาท หุ้ย บ่คุ้มเนาะ ฮ้อนก็ฮ้อนว่าเด้ เดี๋ยวเบิ่งนั่นนี่ เอาแม่งเบิดนี่แหละ แลคตาซอยก็เอามาให้โอวัลติน มันบ่ฮู้จักซ้ำเลยว่ามันเป็นหยังเนาะ เป็นอาหารบ่ได้จักเด้ แลคตาซอยก็เอา โอวัลตินก็เอา เป๊ปซี่ก็เอา โคเค้กยัดเต็มยาม อุ้มยุ่มอ้อมยามเนาะ ก็จั่งซั้นล่ะ ต่างกัน ต่างกันบ่ พญาศิลป์ จั่งซั้นล่ะ ก็พระเจ้าก็คิดตามความเป็นจริงเบิ่งนั่นแหละ เบิดทุกองค์นั่นแหละ ที่เขาเจ้าปฏิบัติกรรมฐานนี่ เบิดทุกองค์เป็นแนวนั้น บ่ไป มหาเศรษฐีรุ่นใดก็ซ่าง บ่งึด เป็นพ่อเลี้ยงแม่เลี้ยงมาแต่ทางใดก็ซ่าง เพิ่นบ่งึด เพิ่นบ่ไปดอก หลวงปู่อุตตมะ อยู่อันจังหวัดกาญนั่นน่ะ วัดหยังลืมชื่อแล้วล่ะ วัดอันหยังเขาสามยอดหยังนั่นละ เจดีย์สามยอดเพิ่นนั่นแหละ พ่อเลี้ยงเขาเอิ้นทางนั้น มีอิทธิพลถึงทางคนมอญ ถึงทางคนไทยพร้อม ไปนิมนต์เพิ่นถึงสองเทื่อเพิ่นบ่ไป มีเหล้ามียาบ่ มี ไปหาผู้เขามักซะ เพิ่นเป็นพระพม่าเด้ ปู่ปูนธรรมะ เพิ่นก็เก่งคือกัน หลายอย่าง น่าเคารพนับถืออยู่เด้ เพิ่น บ่ว่าน่าดอก ว่าข้อยก็เคารพอยู่แล้ว เต็มหัวใจข้อยอยู่แล้ว นั่นแหละ จั่งซั้นแหละ ด่าเพิ่นสารพัดที่สิด่า เพิ่นบ่ไป อย่าไปใส่บาตรให้มันสแต็กแนวนั้นแนวนี้ มีเบิด ตั้งแต่กี้กูกินไส กูคือบ่ได้หัวซากับมึง เพิ่นว่า เพิ่นก็ซัดคืนคือกันนั่นแหละ มึงเป็นไผ มึงจั่งมาเดี๋ยวนี้ กูบ่ได้สแต็กนำมึงจักเทื่อเด้ล่ะ เพิ่นก็เว้าคือกันเด้ กูบ่ได้สแต็ก บ่ได้แดกนำมึงจักเทื่อ ว่าซั่น กูก็ไปหาสแต็กแดกกับคนมอญพุ้น เพิ่นว่า มีเบิดนั่นแหละ หลายอย่างที่เฮาศึกษาแนวทาง หลายองค์ หลวงปู่ตื้อเพิ่นเทถิ่มตั๊ว กูแดกแม่มึงดอก เทบึ้มถิ่มเลย ย่างขวมย้วยๆ ไปเลย กูแดกแม่มึงดอก ข้าวคนรวยมันกินยากว่าซั่น ภาษาปลาทูทอดว่าซั่น เพิ่นลงใส่ดีเด้ มันก็จักหัวเลยเว้ย กูแดกแม่งดอก กินยากปานนี้ว่าซั่น สิเที่ยงแล้วว่าทันได้กินอยู่ ผู้นั้นเว้า ผู้นี้เว้า เอาแต่หน้าเห็นบ่ ประกาศ ผู้นั้นผู้นี้ คณะมนตรีนั่น คณะนี่ โอ้ย เอาไปเอามาก็เห็น กูบ่แดกแม่งดอกโว้ย เห็นตั๊ว แล้วก็เทขึ้น อะไรแค่ปลาทูทอดว่าซั่น บัดพวกสูสแต็กกันเต็มโต๊ะ กูให้กูแค่นี้ มีเบิดแล้ว มันบ่เอาอีหลีเด้ ของแท้จั่งซั้นเด้ บ่สนเด้ เว้ายากหลาย ลุกขึ้นเยี่ยวใส่คนโลดเด้ เพิ่นบ่ได้สะออนเด้ เจ้าสินับถือบ่นับถือก็ซ่าง บ่ได้สะออนเจ้า เจ้าบ่ได้ไปบรรลุอิหยังให้เขา เห็นบ่ล่ะ อยู่ซื่อๆ ก็ได้ยินฟังธรรมเพิ่นเทศน์มาจั่งซั้นนี่ เว้าบ่ม่วน เว้าบ่นั่นนี่ น่ารังเกียจ เจ้าของดีปานใดเนาะ จั่งซั้นแหล้ว บ่ได้เทียบเบิ่งเด้ บาปกรรมคือหยัง มันธรรมดา เป็นเครื่องปิดกั้นบังปัญญาที่สุดเลย แม่นธรรมพอสิรู้นี่ก็บ่รู้เด้ คนพวกนี้ ธรรมพอสิรู้ สิคิดออกนี่ก็บ่ออก มันสิกั้นอยู่หั่นแหละ เพราะว่าหยัง ไปกล่าวตู่อิหยังเพิ่น ตอนพวกเฮาบ่ต้องเว้าหยังนั่นนะ คือคนด่าหลวงตาบัวจั่งซี้ ถ้ามันสิเดือดร้อนแม่มึงหยัง มันบ่ได้ไปใส่บาตรให้เพิ่นเด้ล่ะ แต่ทานบาทหนึ่งสลึงหนึ่งมันก็ไปทานบ่อันนำเงินผ้าป่าซอยซาบเนาะ มันไปอันสร้างโรงพยาบาลซอยเพิ่นอยู่วะเนาะ มันไปซื้อรถโรงพยาบาล มันไปหาเครื่องดันตา ไปสร้างคุกสร้างตารางหยังคือเพิ่นอยู่บ่ เพิ่นเฮ็ดไปเบิดเด้ โรงเรียนนับบ่ได้ โรงพยาบาลบักใหญ่ๆ หม่องละเป็นพันๆ ล้าน หม่องหลายโรงอีก ก็ย้อนผู้มีศรัทธาเพิ่นได้ไป แต่ว่าพวกปากหมานั่นติ มันจะเห่าว่อว่ออยู่ข้างนอกเลยบัดนี้เนาะ หรือว่ามันไปสร้างอิหยัง หรือสร้างอิหยังกับเพิ่น แล้วพวกนี้บาปกรรมตัวนี้สิกลับคืนมากั้นปัญญาบ่ให้รู้ธรรม ทึบปัญญาอยู่หั่น มองบ่เห็นหม่องสิละธรรมของเจ้าของ หม่องสิละอกุศลที่มันเกิดจากใจเจ้าของ มองบ่เห็นเด้ นี่ละเอิ้นว่าบาปกรรม ยิ่งเพิ่นเป็นอรหันต์รุ่นนั้นแล้ว จะซอยโลกแล้ว บ่แม่นแต่โลกมนุษย์ มันหลายโลกกว่านั้นอีก ที่เฮาบ่รู้ แม่นบ่ล่ะ ผู้ใดเฮ็ดได้คือเพิ่น บริจาคเกิบฟองน้ำจักคู่หนึ่งให้คนอื่น นี่มันก็กล้าอยู่บ่วะเนาะ เขาจะเว้าแนวดูถูกกันเลย ถ้าพวกจั่งซี้ โคตรพ่อโคตรแม่มึงไปใส่บาตรให้เพิ่นกินบ่เนาะ จั่งซั้นนี่ อยากหนักอยู่เด้เนาะ แม่นบ่ หนักก็หนัก พวกเจ้าคิดเอาล่ะเนาะ ไปพ่อเมือ